เขาว่าโปรโมชั่นเหรอ อีนี่เนี่ย มาไหนกัน มาไหน มาไหน กำลังมา ขอใส่สิ่งสั่งจองแฟนกับนี้ จังสีเดินแดงเอาไปเจอใจ เปิดเอาแฟนจ สายตาของกระทันนั่นเหรอ เขาที่เรียกเขา ใส่ได้หรือเปล่า คนรักเลย ใส่ก็ใส่แต่ว่าใส่ จักใส่บาป เพราะได้แทนไปสะสม พิเตเจจะเมียงคำว่าเป็นเจ้า หน้าบ้านเดียววันนี้ ขอผู้เฒ่าดังหลาย หน้าทางดังโม ขอผู้คนมีเยอะไว้ปุ๋ย สุดตกไปโดยหมู่หมดเสียตัวเด้อวัน คือก็สุดไปนั่งหูเล่า ไม่ได้เอากันดีที่ออกเงินในหลังกว้าง น้องเสว่าอาทิตย์เจ้าขี้โง่ ไปหุ่นอีสานออกมีสักใส จันเตียงตังมีไว้และสีหาขาวเลิง ตังเปิงเปิงก็ขี้ยังและโตลง คือออกคุณเฮือนกว้างมาผู้ปันบ้านออกดีงาม และมีอังการเจ้าแดงปังและสลัก ของมักเจ้าตุ้นนั้นหือขี้แนวไป แล้วก็ในหือไปหือปันหู ลูกขาวเขียวไปหือตาขี้นา หือขี้เหวยนักนำออกไป ลาหูเฒ่าจังไรและถึงหมุน หือขี้โดยลูน้อยหูบ่ยอมดีดี จานไขว่าหายแล้วกาลูกเอ้ยของหล่อเนี่ย พาผมนั่นเกิด หายก่อนลูกก็ต้องใจดีก่อน คันนี้ผมให้สู้ยาแบบนี้ หน้าบ้านเดียววันนี้สุขข้าวดีกว่าขี้ยังเลยโต หือออกบุญเลินกว่าตะขี้นาบุญเนอ ติดดังเจ้าเลินนี้ ได้จดเจอโดยคุณคำ ก็และปิดหัง อันนู้นนะ ขอบเตียนของหายเจียวหนึ่งสิเตีย หายที่หรอ หน้าบ้านเดียววันนี้ พ่อมันรับเจ้าหลายรับ หลายขอเพียงเรียกเดินวันนี้นางคำนี้ขอไปมา เขียนได้ เขียนได้แล้ว เขียนได้ก็โชว์หนึ่งก็ว่ามันนั่งไปก็ได้ เพราะนางโตไปบ้านหมู่ตีนคือเลยเจ็บบาด เพราะอันไปการอยู่ยามเจ้าเสียหลับคืนนั้น เพราะอันควายดังเขาคำคืนแม่เขาสอน เพราะอันเป็นไก่ใหญ่ออกเหล้าขาแตกกลางคืน เขาจังหันมาหลายๆอย่าง เพราะปากสามเกตจ้าพ่อแม่ลูกผิดกัน เขาจังสังหรณ์ตาหูปิ้นขึ้นหลาย เขาจังกำเกณฑ์ใส่หลายเมื่อบางเกิดผิดไข้ เพราะอันเกี่ยวไปผิดตีนมันไง เพราะถูกต้องตำไม้มาจังบาดผิดมือ เพราะคือว่าอยู่กินกำเนี่ยสุนสอ เพราะอันปากต่ออยู่พี่น้องเนี่ยเสเปิ้นบาปไหม หน้าบาดเดียวอันนี้สบาของอันใด ว่าบ่เพียงเจ้าเลิกนี้ อยู่ได้ตกไปนำไปหวยเสียตัวเดียววัน แล้วก็ขอเพียงเจ้าเลิกนี้ อยู่ได้ย่อยไปนำไป อยู่ได้ขอเพียงเจ้าเลิกนี้ ลงไปตามพระอินทร์ใจพระสงฆ์ว่า ตกไปที่หลาน้ำและที่แผ่นดินสุด เมื่อได้ขอเอียงเจ้าเลินนี้ ตกไปที่พระพุทธเจ้า แล้วก็ขอเอียงเจ้าเลินนี้ เมื่อได้ตกไปที่พระเจ้าเบาแก้ว เมื่อได้ขอเอียงเจ้าเลินนี้ และตกไปที่เฮาอินเดียวพาที่อันบ่เมื่อรอดได้ ตั้งพักหน่อย ตั้งพักหน่อย หน้าวัดเดียววันนี้ก็ว่าทางหาไหนว่าเดียวสุขาไว้ยาไว้เดียว เดี๋ยวพอลงไป เดี๋ยวพอทำโตสิตัวเดิมวัน เดี๋ยวพอลงไป พอโตและสักมา จังทับไว้ว่าแล้วมีกาไว้ไว้ เดี๋ยวนี้นะจึงทับจึงเตะไทยอยู่มันไกลโตมากา หาบ้านเจ้าเลิกก็ใส่ซองเลิกบ้าน เพิ่นก็ไปหาอาจารย์ผู้อาณา ดีใจ๋แล้วคุ้มครองโชคลาภ เจ้าเลิศดีพักเตและสัพพะสัตว์ หื้อได้นำสัพพะ เจ้าเลิศงามตี้หลังใหญ่ นาบาดเดียววันนี้ ขอเทศน์ไปรักเจ้าขอเลี้ยงยอดก้อยสะเทสะเตอเนอวัน วันอยู่ดีและผู้เฒ่า เดินนี้หลานเก่าและพักก็ออกไป มันหมดใสไปเลิศใจ๋และตั้งใจ๋ นึ่งสาระใหญ่อายจงและตาฮักดวงใจ ปีของปีวิสัยไล่ใจเกยตา มีเกยเกยเมอาที่พร้อมเนี่ยพักก็ออกนี้ก็ดีกาวัน ก็จะฮักโดยเจ้าดวงใจอย่าไปซื้อ นาบาดเดียววันนี้ เตอนี้นางก็ตายอกออกเสียงตึงซ้ำ ฮักปันเจ้าโกเลนพิเศษเนียนตาย มันมีข้างคืนเนาะ เลิศใจและนางใหญ่ ตัวเวลักน้องที่เกี่ยวและตั้งใจเที่ยวมา ขอให้เป็นบุญฮักษา อย่าไปตกไหล สุขอยู่ไว้ที่นี่ บาดใจยัง มีนางก็เอาแต่โตได้ คำซ้อจ่อยมา ออกจากไปแล้ว มีนางทั้งหลายต้อง คอยและต้อง ไอ้ไม่เอาลงไปแล้ว คอยคักใสตุ๊ปีแสนแน่นตาสายใจ ว่าตุ๊ปีแสนแน่นตาสายใจ ตึงหมูเมลูกเจ้า เสียงแน่นตาในขณะนี้หน่อย คอยเบา คอยข้าพเจ้าโกเรมสักทีไอ้ซอง แต่มานั่งรอกัน สั่งปันสู้เลยอีหลอด มันว่าออกจากนี่ไปแล้ว ก็สุขสำราญใจก็ดีมา ให้ดีใจแล้วโต หน้าบ้านเดียววันนี้ก็โอโซเขาช่วยกัน ปวดเลยน้อยปวดเลยอ่อนยังจะดีเลย แม่ผู้ชายเต่า ได้มานั่งอยู่เฝ้าจางน้อง พอได้แจ้งฟองเลี้ยง เฮ็ดปิ้นเฮ็ดเฮ็ดยังดิกจาโพและโพหมอ เดี๋ยวนี้นางได้มาฮับ ขอแม่เลิศน้อยแม่เลิศอ่อนโตนี้ แปลงปันจักปีจะโดยดินในเกี่ยว บุญจากนี้ไปแล้วจะไปจบยามใด อีหลอหลาโตน้อยจะไปจบยามใด หน้าบ้านเดียววันนี้ไปโกไปเส้น เขาบอกเลยที่เดียว แต่มาฮักเสียว ดังนางติดหลาย สิว่าใจเสียงนี้อ่านใจเย็นบ่ได้ไง มันเสียงแล้ว กันใจได้มีเงินเลยเด้อเก่า พ่อหน้าเขาช่วยกัน คืออยู่สุขกินบ้าน ผู้จิตตาหนุนคำในสู่เจ้า อันใจเจ้าที่ไว้ ปีหนุ่มในจอ กับแม่บอก หลังจากไปแล้ว ปีหนุ่มทอง อันนี้เนี่ย ใจเจ้าเลิศงามในหลังใหญ่ อันนางโบเบอร์ก็ดอกไม้และเป็นลูกสิ่งควัน ขนาดทุกในโต๊ะจะวันเลิศงามในหลังกอ มันเข้ากล่องวิดีโอเยอะเลย ติดจังเกี่ยวในเรื่องน้อยก็ใครพวกหาโค้ก็ใจว่าใครเอา เดี๋ยวมันจะหลับไม่รู้แหละ ไม่เดียวใครจะมา แล้วก็เพิ่นก็มานั่งสะใส ที่เราอยากรู้หน่อยคำเบาที่ซ้ำ ก็มานั่ง